สวัสดีค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ มาลุ้นกันรอบสองนะคะ เอฟซี นำก้นย่าชิไป โอ้ ย่าพาหมานขนาดเลยเด้อ ถ่ายคลิป ถ่ายคลิป บ่แม่นไลฟ์สด พุ้นน่ะ ก็มาข้าวโพดก็มาขายว่าแท้นี่ เปิด เจ้าก็เอาข้าวโพดดิบมาขายให้เขาเจ้าตึกป่าเนาะ ข้าวโพดสุกก็มีเบิ่งแนวของข่อยพุ้นน่ะ โอ้ย จับมาได้สองขนาดเลย สองขนาดเลย สดๆ เลยย่า เอาแม่ เออ จ้า เอาดิบหรือเอาสุก บอกเขาเจ้าเด้อ เขาเจ้าถามหาแต่บักเสี่ยงมันตายแล้ว โอ้ย บักเสี่ยงมาแล้วนี่ บ่ บักเสี่ยงของแท้เด้อนี่ เออ มาแล้ว นี่แหละบักเสี่ยงของ เออ บ่ทันได้ตายเด้อติ พุ้น โอ้ย เบิ่งพ่อใหญ่เสือหนาวย่า พุ้นได้คุณแม่มาเอาปลาแล้ว โอ้ย แล้วเอาเตามาพร้อม คุณเดป้าแตนก็ได้ เด้ มาลงทางพี้ มาลงทางพี้ เด้ คุณแม่มเอากะลังมาใส่พุ้นน่ะ ปู๊ อันนี้ก็ถือแหบู้ได้จักโตแล้ว ป๊าด ของย่าพุ้นน่ะ เออ เต็มเลยเดี๋ยวนี้ ป๊าด อีเบะคือหมานคักแท้ โอ้ย มันต้องเอาแนวฮองเลยนี่ มาแล้วบ่ทุกมื้อนั้นน่ะ ยัง ป๊าด บ่ซื้อน้ำแข็งมาใส่เนาะแม่ม บ่เป็นหยังดอกว่าเอาเมือโลด ตาไปปล่อยได้บ่นี่ ได้แล้วเนาะ เอาละแม่ ไปปล่อย ได้เต้าน้อย เอาไปปล่อยแม่ ไปสาเฮาบ่ เออ ปุ้ย ของย่า เอามาซะแม่ ปาดโท เปิ้นลุงเสือแพ้ย่าเลยบัดนี้ ปะนะ ปลาใหญ่แล้วแม่ม ตัวนี้จะเอาอยู่ อันนี้คุ้มค่าแล้วล่ะ ปลากด อุ้ย ปลาเฮาเพิ่นว่า ปลาเฮาเพิ่นว่า เดี๋ยวซ่อปลา โอ้ เอาขาวหน่อยมาแล้ว โซ่โซ่ ปลาดย่าได้หลายอีหลีเด้อ พุ้นน่ะ ปล่อยตัวหน้าด้วยนี่เด้อ มันง่อมแล้วเนาะ ซื้อเลยให้ถุงนะ โอ้ย บ่ได้ถือมาแล้วถุง มันบ่กัด จับทางนี้มันเนาะ จับหลังมัน ปาด เจ้าคือหมาเนี่ยพา จัก เออ สะดุ้งใหม่บ่ เบ้ย ลองของใหม่ ลองของใหม่แล้วว่า หมานขนาดเลย โอ้ หมาน หมาน แยกไม้ขนาด ลุงเสือได้ นั่นน่ะ ปลาตัวใหญ่ จักโตล่ะ นั่นน่ะ ปลาโบราณเลยเนี่ยนะ ฮะ สายปลาเจ้า อันนี้น่ะ นี่ นี่ในถุงไปแล้ว แพ้เลยงานนี้ ย่าโชว์เตา ย่าโชว์เตา นี่นะ ได้ฮอดเต่า เอาแล้วบ่เต่า เด้ ย่าเราสิเอาไปปล่อย ไปหว่าน อันนี้ก็เอาเถอะ เพิ่นเนี่ยปลาย่างให้มันจักเทื่อแล้ว ปลากดได้อีกแล้ว จัก โอ้ ได้อีกแล้วนะ นั่น เบิ่งดูปลาเพิ่นได้จักโตแล้ว ฮะ เออ ลีลาอยู่หั่นติ เคยมาแล้วล่ะ โพน หนาวแฮงยืนแฮงหนาวแล้ว บ่ได้ ไม่ได้เขาว่าอันนั้นได้ลุงเสือเอ้ย อย่ายอมแพ้ได้ นั่น อย่าจะว่า ข่อยว่าแล้วเจ้าบ่ถือสวิงมาให้นี่ สอนเลาะขอบ มาได้เร็ว บ่ได้บอกเอาแข็งมาเอาปลาได้เยอะ เออ เอาเมือแล้วก็คั่วโลดแหล้ว โอ้ เราได้หลายอีหลี สะดุ้งได้ทุกคน สะดุ้งนะ เขาเจ้าได้เด้ สะดุ้งมันคั่วได้ทุกคนนะ อันปลาตัวใหญ่นี่เฮาเลยนั่นเลย ลาบแซ่บนะ แม่นบ่ ลาบบ่ ปลา เออ ถ้านั่นต้มจังบ่ก้าง มันก้างแน่เนาะ อีโพะเราแฮงบ่มักปลาขาว มันก้าง นึ่งก็ก้าง นึ่ง เออ อันนั้นเอาแต่เนื้อมันแล้วก็ลาบ อ่ะ ถ้าเบิ่ง เบิ่งจุ่ม โอ้ย พระเอกนี่ก็ลีลาแท้ ๆ มีหมานก็มีหมานเนาะเฮ้ยเนาะ แพ้บ่ได้หยังวะ เพิ่นได้ย่าเขาสอน เขาสอนเลาะขอบ เออ นั่นละ สอนเลาะหิมน่ะได้ ปลามันง่อมแหละ มันอันนั้น บ่เห็นเลย บ่เห็นลาวใด เออ สะดุ้งใหม่ ปลาใหญ่ละออกสองเทื่อพุ่นเด้อ ปลาตะเพียนนะ ปลาใหญ่เขาสะดุ้งลาวแต่บ่ทันได้ตึกพุ่น ได้แล้วว่าติ๊บข้าวค่อยสร้างสองติ๊บนะ ตึกจะลุก ยัง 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 เปล่า เอ้ย เจ้าต้องใจเย็นเด้อแม่ค้านี่ คำละติดตึกสะดุ้งแล้วจะไปตลอดเลยลาว แล้วก็มีซื้อนำเบอร์ซื้อนั้นยังไม่ใหญ่พา พุ่นน่ะ เบิ่งสะดุ้งเขาน่ะย่าเอ้ย ได้ทุกบาทยังวะ บาทละสี่ห้าโต มันหักบ่ตัวใหญ่แล้วเนาะ สะดุ้งที อ่ะ เบิ่งของย่าบาดนี้ สะดุ้งเอ็นนี่แหละว่า สะดุ้งเอ็นอย่างเดียว แล้วแต่บาทนะ กองเสื้อลายแล้วไม่หมานบ่รู้เนี่ย ตัวยา อ่ะ มาลุ้นกับลุงเสือ จักวนเวียนอยู่แต่เลาะขอบหั่นล่ะ บ่ไปไส สิได้บ่ ฮะ ปลาใช่ไหม ยายพามาบ่แล้วหรอกเจ้านั่น ฮะ เราสู้ ไม่หนาวปะเนี่ย โหน่ะ บ่ละวะ เออ ว่าเพิ่นนั่นผัดหนาวแต่ปากแหล่ปากดำเบิดล่ะ คนจ่อยนะ เอ้า อันนี้เพิ่นซ่อมแหบ่ ซ่อมแหบ่ลูก เก็บขี้เหงื่อ เก็บขี้เหงื่อ เออ โอ้ย อันนี้ก็จะแม่นตากแดดไว้เนาะ ปุ้ย พุ่นน่ะ ปลากดยาก็ได้ นั่นล่ะ นึ่ง ปลากดนึ่งได้อยู่ บ่มีก้าง แต่ว่าปลาตะเพียนนี่ลอกเอาเนื้อมันนะ เด้มีน้ำแข็งอยู่นะ บ่หลาย นั่นๆๆ ย่า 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 อยากไปแล้ว เออ อยากไปใส ไปใสเลยนี่ ไปใส ตอนนี้ล่ะ อีหล่าว่าซั่น โอ้ย อ่ะ เดี๋ยว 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 คักกันแล้วแต่เช้า ชูมือสองนิ้วแน่ แม่ยาย บ่จักสอง สองนิ้ว ฮู้จักว่าสองนิ้ว สองนิ้ว เออ แม่น เออ เออ อยากให้มาแต่ที่แรกอะนะ บ่ แต่ที่แรกเนี่ยคักขนาดบ่ โอ้ย เออ ปลาใหญ่ออกสะดุ้งแล้ว แต่บ่ทันได้ตึกพุ่นยังวะ เออ พุ่นน่ะ เขาเจ้าอัน มื้อนั้น สวิงก็ได้ มื้อข้อยก็สะเล่า สะเล่า แล้วก็ใส่ ใส่ แล้วข้อยก็ขย่อง ขย่อง ใส่แหยง ขย่อง ขย่อง ใส่แหยง แล้วก็ ปลาน้อยอะเนาะ กินแล้วบ่ปลาอัน หมกเอา กินข้าวแล้วบ่คะ พุ่นเด้ กินแล้วบ่ปลาน่ะ โอ้ ฝีมือย่าล้วนๆ เลยเด้นี่ หมานคักเนาะ ปลากด เราไปแต่ละเทื่อเราก็ได้หลายขึ้นนี่แล้วบ่ แล้วแต่ ปาดจนเหลืองอุ้ยหุยเนาะ มันไม่ได้ มันบ่ได้ทุกเทื่อเด้ย่าสิ บางเทื่อก็บ่ได้ค่ะ แล้วแต่มื้อ แล้วแต่หม่อง แล้วแต่หม่อง ลางหม่องบ่มีปลาก็บ่ได้ละ อันนี้นั่นปลา ขายนี่ปลาหลายอยู่ มาสิดอยู่ แต่ยามน้ำหลายๆ เดี๋ยวเพิ่นสอนจังซี่ล่ะ หั่นเด้ ปลามันง่อมอยู่รอบฝั่งนี่เนาะ โอ้ ก็ได้อยู่เด้ล่ะ พุ่นเด้ ปลาก็ได้ ปูน ปูน ปาด เราซ่อนได้ปลาใหญ่เลยบาดนี้ นั่น โอ้ย ปลาอีไทยน้อย อีไทย ปลาอีไทย เออ ซื้อปลานะ ปลาอีไทย เออ ปลาอีไทย ปลาอยู่ ปลาเพลอ ปลาเพลออยู่ ปลาอีไทย ใส่ละปลาใหญ่เจ้าเมื่อกี้นะ นี่ดิ โอ้ย ก็ปล่อยไว้ว่าบ่ให้เขาเอา เจ้าไปเอาติ ใบบัวน่ะ เจ้าลอยว่าข่อยสิจกเอา เออ ไปสอนข่อยสิจก เจ้าก็ยืนถือแหโซ่อยู่นี่แหละติ มันบ่คาแหข่อย โอ้ย เดี๋ยวตัวนั้นข้างหลังเจ้า โอ้ย สิขาตีนลงกินวันปลาไป โอ้ย อยู่ไส โหน เรามุดจนว่าพ่อใหญ่ทินก็ได้ เอาแล้ว พอแล้ว โอ้ย หลายเจ้าขาดกลัว โพดเนาะ คุ้มค่าอยู่บ่เงิน 100 กดตัวเดียวก็พอแล้ว อยู่ไส กินนั่นล่ะ เด็ดปลา เพิ่นอยากได้ ปลามันง่อมเนาะ สวิงมาตักเอาเลย อยากได้ ให้กูอยู่ซื่อๆอยู่ โอ้ย ปลากดน้อยตัวหนึ่ง อันนี้ 100 เพิ่นแม่น อ มันก็แล้วแต่ไผสิได้ ของไผอันนี้ แหนบ่ค่อยได้เด้อ ของแม่ใหญ่ แม่ใหญ่ แต่มันเป็นอันตัวนี้ แหนบ่ค่อยได้ ได้แต่สะดุ้ง ร้อยหนึ่งคือกันบ่ ว่าสะดุ้ง เบิดนั่นแหละ ทอกันเบิด สวิงเท่าไหร่ 10 20 40 จัก 20 บาทมั้ง เอาหว่านนี่นะ ได้ปลากดตัวเดียว หว่านจักเทื่อ จักสิไปตึกไส จัก ตึกไปมันบ่ถืก มันก็หนาวแล้วเนาะ โทน เบิ่ง นี่ ของพ่อใหญ่เสือนี่ นี่ ย่า ย่า ฮะ นี่ นี่ มางมนี่ นี่ปลานี่ เห็นอยู่บ่นั่น นี่ นี่ ข่อยซี้อยู่นี่ กินน้ำมันลอยเนี่ย เออ มันง่อมแล้ว สวิงมาตัก เนาะ เอาสวิงมาตักเอาเลาะขอบมันหั่น ปลามันง่อมเลาะฝั่งเลยย่า จังหน่อยให้ง่อมกว่านี้ นั่นเจ้าบ่ถือสวิงมาข่อยว่าแล้ว ก็ว่าผ้าเดเมอร์ ผ้าเดเมอร์ ข่อยก็เลยมีเอามา เนาะ อยู่เฮือนเด้สวิง นั่นแหละเฮือนเจ้า เอามาแล้ว บ่ เขาว่าละเมอ ซุมนั่นเพราะว่ามาเอารถแล้วก็เมือบัดย่าก็เลยปะเอาไว้ บ่ถือมาซ้ำ